ఏంట్రా పాలు సరిపోలేదా పాలు చిట్టమ్మా? దొంగ దొంగ సూపులు చూస్తుంది. దొంగ పట్టుకో మా డాడీ అంటే పట్టుకో. ఇట్స్ మై డాడ్. దొంగ స్వెట్ వస్తుంది. చేయబడుతున్నాయి. ఇట్లా ఎత్తుకోవాలంటే భయం అలవాటు అయిపోయి ఒక 2 సార్లు ఎత్తుకుంటే అట్లా భయం అవుతుంది కానీ ఏం కాదు. వాళ్ళు ఎంత వచ్చినట్టు మంచిగా పట్టుకుంటే ఫేస్ కళ్ళు కూడా దాచి పెట్టుకుంటుంది. నువ్వే ఇట్లా పెట్టినావు. ఇంకొచ్చి తీసి అంటే ఇద్దరు ఒక్కసారి అనుకొని తీస్తుర్రా మీరు? ఇద్దరు అనుకొని తీస్తున్నాం. మీ దగ్గరనే ఉంటుంది నాన్న. చూరు నాన్న తీసుకోదు